오늘은 뭐에 대해서 얘기를 좀 해볼까요? 저희 오늘은 진료실에서 제가 실제로 진료를 보면서 보호자분들께서 많이 궁금해하시는 것들에 대한 답변을 한번 정리해봤습니다. 갑자기 아이가 열이 난다 할 때 초보 부모님들을 위해 뭐 어떤 식으로 하면 좋을지 일종의 행동 지침? 열이 나는 원인은 단순 감기인 경우가 대부분이라고 보시면 될 것 같고, 열이라는 거는 우리 몸의 정상적인 면역 반응이기 때문에 어떤 바이러스나 세균이 들어왔을 때 싸워서 이겨내는 정상 반응이기 때문에 사실 너무 두려워하실 필요는 없다고 늘 말씀을 드립니다. 아이의 컨디션이 평소 같지 않다거나 몸이 조금 따끈하다거나 그럴 때는 체온 측정기로 체온을 한번 재보시고, 뚜렷하게 38도 이상 체온이 측정된다고 하면은 집에 상비하고 계신 해열제 한 번 정도는 먹여보시는 게 제일 좋고요. 그렇다고 해서 열이 나는구나 바로 응급실로 가야겠다 그러실 필요는 없을 것 같습니다. 해열제를 한두 번 먹여보고서 호전이 없다거나 불편해한다고 하면은 시간이 되실 때 소아청소년과로 데려가셔서 원인 감변을 한번 해보는 것은 필요하고, 그렇지만 꼭 이제 응급실을 밤 늦게라도 바로 병원을 가야겠다라고 하면은 아이가 혹시 이렇게 3개월 미만 너무 어린 영아거나 아니면은 40도 이상 너무 고열이 많이 난다거나 아니면은 아이가 열이 나면서 열성 경련을 한다거나 아니면은 열은 나는데 평소랑 다르게 너무 많이 울면서 보채거나 또는 아니면 너무 많이 처져가지고 힘들어하는 평소와 다른 컨디션을 보일 때, 물론 열이 나면은 아이들은 처지고 보채는데 해열제를 먹어도 열이 잘 떨어지지 않고 아이의 컨디션이 호전되지 않는다고 하면은 말씀 방금 드린 그런 상황에서는 응급실도 상황을 한번 고려해 보시는 게 좋고, 그 외에는 열만으로 바로 병원을 달려가야 되고 급하고 그럴 이유는 없습니다. 그래도 진료는 한번 꼭 보시는 게 좋을 것 같습니다. 체온계를 저희도 귀에 대는 거랑 그 다음에 겨드랑이에 대는 거 두 가지를 가지고 있는데, 좋은 체온계? 이런 거를 좀 어떤 걸 구비를 하면 좋을지. 우선은 그 비접촉식은 별로 추천드리지는 않습니다. 요새 보면은 레이저처럼 쏴서 아이에게 직접 닿지 않게 해서 체온을 측정하는 비접촉식이 있는데, 그런 경우에는 정확도가 상대적으로 떨어지고요. 사실 우리 몸의 온도를 측정하는데 가장 정확한 부위는 항문 측정하는 건데 그렇게 측정을 하지는 않죠, 사실 집에서. 그렇기 때문에 겨드랑이나 말씀하신 대로 고막 체온계를 많이 이용하는데, 고막 체온계가 조금 더 일반적이고 사용하기 쉽다고 말씀드리고 있습니다. 해열제 먹어도 되게 열이 안 떨어질 때가 있어요. 그럴 때는 좀 어떻게 하면 좋을지? 그 진료실에서 보면은 진짜로 아이가 열이 39도, 40도씩 나는데 해열제를 아무리 교차 복용을 해도 잘 떨어지지가 않아요 하고 오시는 보호자분들이 꽤 많이 있거든요. 근데 그때마다 아이의 컨디션을 위주로 먼저 보라고 꼭 말씀을 드리고 있어요. 열이라는 건 아까 말씀드린 대로 우리 몸의 정상 면역 반응이기 때문에 이거를 꼭 정상 체온으로 만들어줄 이유는 사실 없다고 보면 될 것 같아요. 해열제도 실제로 저희들이 복용했을 때 열이 한 1도에서 1.5도 정도만 떨어지는 것으로 되어 있기 때문에 열이 39도, 40도 날 때는 해열제를 먹어도 어찌 보면은 정상 체온 밑으로 안 떨어지는 게 당연할 수 있죠. 근데 이거를 정상 체온을 만들기 위해서 두 가지 해열제를 계속 교차 복용을 하다 보면은 오히려 이제 과복용하게 되거나 추후에 저체온증이 오거나 하는 문제들이 생길 수 있기 때문에 보호자분들께서 열을 너무 무서워하지 않아 하셨으면 좋겠어요. 그래서 해열제를 먹이는 목표 자체를 우리 아이의 체온을 정상으로 만들어야겠다 보다는 그 39도, 40도 이상 열이 나면 우리 아이가 많이 힘들어 하니까 조금 낮춰서 덜 힘들게 해보자, 이걸 목표로 하시면 될 것 같습니다. 네. 40도면은 어느 정도 위험한? 그 질문도 정말 많이 하시는데, 열이 40도까지 났어요, 뇌가 위험해지는 거 아닌가요? 우리 아이에게 문제가 생기는 거 아닌가요? 많이 물어보시는데, 보통 저희가 체온을 잴 때는 고막 체온계로 피부 체온을 재는 거기 때문에 실제 우리의 심부 온도가 40도까지 날 가능성은 좀 떨어질 수도 있고요. 열 나는 원인에 따라서 다양하기는 하겠지만 40도 열이 난다고 해서 뇌가 망가지지는 않아요. 다른 이제 원인에 달려 있는 거지, 뇌수막염이라던가 고열을 나게 하는 원인 때문에 뇌에 염증이 생길 수도 있는 거지, 열 자체만으로 우리 아이가 위험하지는 않습니다. 근데 하나 조심하셔야 될 거는, 고열이 나면 아이들은 열성 경련을 할 수가 있어요. 그래서 경련을 하지 않을까 잘 봐야 되고, 그래서 그 수치 자체에 연연하기보다는 아이의 컨디션을 봐주시는 게 사실 제일 정확하다라고 늘 말씀드리고 있습니다. 열경기 하면은 어떻게
이후에는 뭐 발달이고 몇 달 늦고 어떤 영향이 있고 이런 것들을 정말 많이 얘기하더라고요. 그게 정말 위험한 게 분명 그 선생님은 일반적인 얘기가 아니라 우리 아이에게 맞는 얘기를 해주셨을 거예요. 우리 아이의 열나는 원인, 우리 아이가 열성경련하는 원인, 그래서 무엇을 해야 되는지. 근데 보호자분들께서는 우리 아이에 대한 설명을 들은 이후로 이게 일반적인 거구나라고 말을 하고 다른 사람들의 경우에 이렇대요 저렇대요를 하기 때문에 저는 그게 정말 위험하다고 생각이 됩니다. 우리 아이에 대해서 상담을 전문의 주치의와 하는 게 맞다고 생각해요. 콧물을 달고 사는데 단순 감기인지 비염인지 궁금해하시는 분들이 많이 있는 것 같아요. 아이들이 오는 증상 중에 콧물이 정말 많고 우리 아이 콧물 달고 사는데 이거는 감기인가요? 비염인가요? 많이 물어보시는데 어머니 제가 우리 아이를 한번 이렇게 딱 보고서 이거는 감기에 의한 콧물이고 알레르기성 비염에 의한 콧물입니다. 이렇게 답변을 드릴 수는 없다고 물론 제가 부족해서일 수도 있지만 진찰만으로 그걸 한 번에 감별하기는 어렵고요. 문진을 통해서 우리 아이한테 천식이라던가 아토피라던가 다른 알레르기성 질환이 동반되어 있지 않은지 아니면 우리 아이가 단순히 콧물만 나는 게 아니라 눈도 간지러워하고 코도 간지러워하고 막 간지러워서 비비지 않는지 이런 문진을 통해서 유추를 해볼 수는 있지만 단순히 콧물만으로 원인을 감별하는 것은 쉽지가 않다고 말씀을 드리고 있고 그렇기 때문에 중요한 것은 한 선생님을 꾸준히 오래 보는 거라고 말씀을 드리고 있어요. 치료는 당장에 달라지지 않기 때문에 치료를 하면서 반응을 보면서 원인을 감별하고 있습니다. 진짜 많이 하는 게 콧물 빼는 거 무시부 같은 것도 하고 진짜 재밌잖아요. 사실 절대 빼지 말라고는 저도 말씀을 안 드려요. 아이들은 아직 스스로 코를 흥하고 푼다거나 들이마신다거나가 쉽지 않기 때문에 코가 천체로 불편해서 숨을 잘 못 쉬는 경우가 많고 저희들이 약을 드리지만 약이라는 것도 작용하는데 시간이 걸리기 때문에 바로 그 막혀있는 코를 뻥 뚫어주고 인위적으로 차있는 코를 제거해주고 하지는 못하기 때문에 그렇게 코를 제거해 주시는 것들도 집에서 해볼 수는 있는데 단 너무 자주 너무 과하게 하지 말라고 말씀을 드리고 있거든요. 시원하게 우리 아이 코를 뻥 뚫어줘야지라고 하면서 수시로 자주 보일 때마다 저 깊이까지 이렇게 해버리면은 코 점막이 어쨌거나 그 순간마다 자극이 되기 때문에 그 순간 시원할지는 몰라도 붓고 헐고 불편해질 수가 있어요. 그래서 콧망울 입구에 있는 정도만 너무 불편해할 때 하루에 뭐 한두 번, 두세 번 이 정도까지만 설명을 드리고 있고 저한테 꼭 그래도 횟수의 기준을 알려주세요 라고 하신다면 저는 3번으로 잡아보도록 하겠습니다. 감기를 달고 사는 것 같은 아이에 대한 질문이 있는데 그 질문도 정말 진료실에서 보호자분들께서 많이 하시는 질문 중에 하나인데 약을 쓰다가 감기로 이제 좋아져서 약 좀 끊어볼게요 하면 한 1, 2주 내에 다시 오셔서 또 콧물이 나요, 또 기침을 해요. 저희 아이 왜 이렇게 감기를 달고 살죠? 뭐가 문제가 있는 거 아닌가요? 이런 질문을 굉장히 많이 하시거든요. 만 1세에서 3세 사이에 아이들이 평균적으로 감기를 1년에 6번에서 10번 정도 걸린다고 되어 있어요. 거의 한 달에 한 번 정도는 걸린다고 보시면 되고 여기서 중이염이 좀 생긴다거나 축농증이나 폐렴이 좀 온다거나 이러면 약 쓰는 기간이 또 훨씬 길어지죠. 이게 뭐냐면은 하나가 안 낫는 게 아니고 나을만 하면 딴 게 또 걸리고 딴 게 또 걸리고 그러고 있는 상황인데 특히나 요새 이제 아이들이 보육시설 어린이집을 가리는 이제 연령대가 점점 낮아지고 있어서 아무래도 감기라는 거는 접촉하는 사람들이 많아지면은 걸리는 확률이 높아지는 거고 만약에 아이들이 이제 이 면역력을 획득해가는 이 어린 시기에 감기를 걸리지 않는다고 하면은 나중에 커서 오히려 한번 앓을 때 심하게 앓을 수 있기 때문에 그냥 면역력을 기르는 과정이라고 생각해 주세요 라고 늘 말씀을 드리거든요. 만약에 정말 아이가 면역이라던가 건강상의 어떤 문제가 있어서 감기를 자주 걸리는 거라고 하면은 늘 보는 소아청소년과 선생님이 먼저 말씀을 하실 거예요. 우리 아이는 유난히 감기가 자주 걸리고 유난히 심하게 앓는 것 같으니까 다른 검사를 해볼까요? 아니면 대학병원에 가볼까요? 말씀을 하실 거예요. 저희들은 늘 그런 아이들을 보고 있기 때문에 이때 면역력을 기르는 과정인 거고 그 과정에 아이가 단순한 감기를 자주 앓는 것에 대해서는 보호자분들께서 너무 염려를 하실 필요가 없다. 여기서 10번이면 생각했던 것보다 굉장히 많은 숫자인 것 같은데 이게 뭔가 평균이라는 거죠.
평균이라고 하면 물론 더 작게 걸리는 아이들도 있겠지만 더 많이 1년에 12번, 15번 걸리는 아이들도 있다는 거고 이거는 일반적이라는 이야기인 거죠. 그러면은 간혹 가다가 저희 아이는 어린이집도 안 다니고 사람을 많이 접촉하지 않는데도 감기에 계속 걸리는데요 라고 하시면은 그때는 알레르기성 질환이 있지 않은지는 한번 같이 고민을 해볼 필요가 있어요. 그래서 한 아이가 한 선생님을 꾸준히 보는 게 중요한 이유가 우리 아이가 정말 문제가 있는지 없는지를 파악하려면 한 소아과 아니면 한 병원 선생님을 꾸준히 보는 게 좋다고 늘 말씀드리고 있습니다.